ఈ బుల్లి పిట్టను చూడండి. భలే ముద్దు వస్తోంది కదూ. పిట్ట కొంచెం కూత ఘనం అన్నట్టు ఈ బుల్లి పిట్ట ఏకంగా వరల్డ్ రికార్డ్ కొట్టేసింది. 13,560 కిలోమీటర్ల దూరాన్ని కేవలం 11 రోజుల్లో అవలీలగా పూర్తి చేసింది. ఈ బుల్లి పిట్ట అలస్కా నుంచి ఆస్ట్రేలియా వరకు ప్రయాణించింది. 5 నెలల వయసున్న ఈ పక్షి అక్టోబర్ 13న అలస్కాలో బయలుదేరింది. పసిఫిక్ సముద్రం మీదుగా 11 రోజులు ఏకబిగిన జర్నీ చేసి టాస్మేనియాలోని ఆన్సాన్స్ తీరానికి చేరింది. ప్రయాణానికి భంగం కలుగకుండా ఏకంగా ఆహారం తినకుండానే